హాయ్ ఫ్రెండ్స్, ఈ వీడియోలో వచ్చేసి ఇప్పుడు బేస్ మట్టం అనేది ఇలాగ కడతారు. బిల్డర్స్ అయితే కొందరు ఇంకా ఇలా కడితే లైఫ్ అనేది ఎక్కువ పర్సెంట్ అయితే రాదండి. ఇప్పుడు బేస్ మట్టం అనేది ఇట్లా సెట్టింగ్ చేస్తారు. కొందరు ఏం చేస్తారంటే బీమ్ వేసి సెప్టిక్ చుట్టూ కంపౌండ్ కడతారు. కంపౌండ్ కట్టి ఇట్లా బండిలు వేస్తే దీని మీద బీమ్ వేస్తే ఎక్కువ లైఫ్ అనేది రాదు. మేడం పంపిస్తావు ఆయన పాన తింటుంది. ఇవాళ పంపిస్తే రేపు ఉంటుంది. నాకు సినిమా చేస్తాం. ఇవాళ రాత్రి ఫోన్ చేస్తాం. ఇప్పుడు ఇంకా టైం కాలేగా, కాలేజ్ టైం పెడితే ఇంకా ఎందుకు వచ్చలేరమ్మా భాష మీరు వీడియో వస్తుంది అంటే 2 రోజుల నాటి మేలు మేడం, లేకపోతే తూకానికి చెప్పాలా. కంపౌండ్ బేస్ మొత్తం వేరే అది అనేది లైఫ్ ఎక్కువ వస్తుందండి. అది అనేది లైఫ్ ఎక్కువ వస్తుంది. ఈ లైఫ్ అనేది ఎక్కువ రాదండి. అది పాన మట్టుగా వాళ్ళది ఇంటి తప్ప ఫోన్ చేస్తే అర్ధ గంట మొన్న నేను బీఎంఎస్ లైఫ్ వస్తుందండి. ఎక్కువ ఎక్కువ ఈ వీడియో వచ్చేసి బేస్ మొత్తం వేరే, కంపౌండ్ వేరే. ఇది అనేది ఎక్కువ పర్సెంట్ లైఫ్ గ్యారెంటీ వస్తుంది. సో పక్కన కంపౌండ్ వేరే, హౌస్ బేస్ మొత్తం వేరే, ఇలాగ ఉంటే లైఫ్ అనేది ఎక్కువ వస్తుంది.